카운트의 포워드댄스 임프로버 레벨을 가지고 있어요. 자, 태그와 리스타트는 없지만 12번째 월 섹션 4 부분에 가실 때 12시에 왔을 때 음악이 리듬이 좀 느려지는 부분이 있어요. 그때는 음악에 맞춰서 템포를 좀 슬로우로 해주시면 될 것 같아요. 자, 첫 번째 섹션. 자, 오른발부터 프레쉬 워크. 오른발 워크. 오른발, 왼발 워크. 다음에 뒤에 있는 오른발에 체중을 옮기시고 힐을 내려놓으세요. 대신 왼발 앞에 있는 왼발은 힐 드롭해서 힐을 올려주시고 반대로 왼발 힐 다운, 오른발 힐 업. 한 번 더 오른발 힐 다운, 왼발 힐 업. 왼발 사이드 스텝, 오른발 횡단 리커버. 오른쪽 차스 하시면서 4분의 1턴 사이드 스텝 투게더, 4분의 1턴 포워드 스텝. 1, 2, 3, 4, 5, 6, 7, 8, 1. 두 번째 섹션, 왼발 코어리어 리커버. 낙엔 리커버, 왼쪽으로 2분의 1턴 샷세, 4분의 1턴씩 나눠서 가실 거예요. 4분의 1턴에서 왼발 사이드 스텝 12시 보시고 오른발 투게더, 왼쪽으로 4분의 1턴 포워드 스텝. 그 다음에 피봇 왼쪽으로 4분의 1턴인데 힙 서클 하시면서 그리고 4분의 1턴 오른발 플립 들어가시면 돼요. 포워드 스텝 힙 서클 4분의 1턴 오른발 플립 그대로 오른발 크로스 셔플. 2, 3, 4, 5, 6, 7, 8, 1. 세 번째 섹션, 왼발 사이드락 리커버 크로스 셔플. 사이드락 리커버 왼발 크로스 셔플. 오른발 뒤에 있는 오른발에 체중을 옮기시면서 앉는 포즈를 취하시면서 무릎이 밴딩 하시면 돼요. 밴딩, 왼발은 자연스럽게 풀터칭 하시면 돼요. 다음에 왼발에 리커버, 체중을 옮기시면서 왼쪽으로 4분의 1턴, 오른발 동시에 프리, 4분의 1턴 프리, 오른발 오른쪽으로 사이드 샷세. 카운트. 2, 3, 4, 5, 6, 7, 8, 1. Last section. 싱코피드 락킹 체어. 싱코피드 락킹 체어는 일반적인 리듬 박자가 아닌 박자가 조금 분명히 되죠. 왼발, 락앤 리커버. 왼발, 뺑랑 리커버. 왼발을 왼쪽 사이드 스텝에 놓으시면서 스웨이 동시에 들어가요. 왼쪽 스웨이, 오른쪽 스웨이, 왼쪽 스웨이, 대로 반박자 쉬시고 오른발 엔카운트에 투터치 하시고 1번 스텝 워크로 하시면 돼요. 자, 카운트 2, 3, 4, 5, 6, 7, 8, 1번 와. 자, 1번부터 카운트 연결. 1, 2, 3, 4, 5, 6, 7, 8, 1. 2, 3, 4, 5, 6, 7, 8, 1. 2, 3, 4, 5, 6, 7, 8, 1. 2, 3, 4, 5, 6, 7, 8, 1.
정면 보고 1번부터 다시 카운트 해볼게요. 1, 2, 3, and 4, 5, 6, 7, 8, and 1, 2, 3, 4, and 5, 6, 7, 8, and 1, 2, 3, 4, and 5, 6, 7, 8, and 1, 2, 3, 4, and 5, 6, 7, 8, and 1. 오늘도 고생 많으셨습니다. 행복한 하루 되십시오. 감사합니다.